골라야겠다. 와인 한잔 하실 분. 저요. 이거 컵이야? 네. 너무 귀엽다, 야. 이거 누가 선물해주면 좋지. 뭐 여기 맛있겠다. 토산? 네, 토산. 진짜? 두께도 딱 적당한 것 같아. 역시 거기서 알바를 좀 해서 그런지 완벽한데? 이것도 좋은데? 진짜. 그릴 자국 났어. 응. 소고기 같이. 그렇게 해주긴 해줘야겠지. 음료 구한다고 진짜 잘 나와. 너무 맛있어요? 맛있어. 이게 보면 방금 거 진짜 부드러워. 미쳐있어. 등갈비 이게 자국인 거예요? 살이 되게 없어. 살이. 그러니까 이게 매운 일이야? 여기서 내가 하고 있어. 맛있겠다, 소고기도. 아우 씨. 뜨거워. 이게 확 줄더라고요. 이게 천천히가 아니고 이렇게 계단식으로 줄더라고요. 그래서 2030년인가? 그때 제가 깜짝 놀랐을 줄 알았는데. 이거 좋은데 딱. 너 거기서 뭐해? 폴라.
폴라 뭐해? 너희 거기서 뭐해? 방에 들어가고 싶어? 방에 들어가고 싶어? 왜? 뭐? 가서 뭐 하려고? 들어가 그럼. 뭐 찾아? 그거 왜 떨어뜨려? 못 찾아. 또 찾아. 헉, 뭐야? 왜 그래? 말을 해야 주지, 언니가. 말을 해야 주지. 하나야, 장난감 박스? 그거 어프라고? 어프라고? 네가 꺼내. 갖고 싶은 거 꺼내. 이거 어프라고? 뭐 갖고 싶어? 꿀벌? 꿀벌? 이거? 얘는 뭐? 뭐 줘? 코끼리? 아니야? 당근? 이거? 스마일? 테디가 위에서 으르렁거리고 있어. 테디 눈치 보는 거야? 폴라 이거 가져가. 가져가. 폴라 줄게. 테디는 이거. 테디는 이거잖아. 테디는 이거잖아. 테디는. 싸움 금지. 그만 싸우세요. 친구끼리 싸우는 거 아니에요, 가족끼리. 진짜 못됐어.
눈을 뜰 수가 없는데. 진짜 좀만 참아.